চাইলে গো তোর মাইরা দোকানত লইয়া। তুই বুলে নষ্ট অই গেছত, তুই বুলে নষ্ট অই গেছত, খারাপ ফুয়াইন তোর লগ লইয়া গো দোকানত লইয়া। চাইলে গো তোর মাইরা দোকানত লইয়া। তোর স্বভাব বালা নায়, কইছইন নু তোর মায়ে, কাইলকু থাকি তোরে বুলে পড়া দিতা নায়। তোর পিঠিত রাখি তেল লাগাইয়া, পিঠিত রাখি তেল লাগাইয়া, সিঙ্গল রাখইন ডুলাইয়া গো দোকানত লইয়া। চাইলে গো তোর মাইরা দোকানত লইয়া। আসসালামু আলাইকুম, ইয়াল্লা তুমি তাইন দেখরায় নি? আমরা নবরঙ্গ করলাম রে বাবা, কি সুন্দর সিলেট ইউটিউব চ্যানেল অইছে, আজকু নাটক করছি, মাইজি বাড়িত নাই। নাটকর নাম অইলো মাইজি বাড়িত নাই। অউ চ্যানেল ওগু সাবস্ক্রাইব করো, বুঝছো নি? সাবস্ক্রাইব করলে আমারে পাইবায়, সুনামিয়া ভাইরে পাইবায়, এরে সাইদ আলী বেটারে পাইবায়, এরে বাদে আমার বাবা যেন কটাইবা, তারেও পাইবায় রে বাবা। কি সুন্দর সিলেট ইউটিউব চ্যানেল অইছে, যেগুর মাঝে দেখরায় না নি? ওগু, ওইগু অইলো গিয়া, বুঝছো নি? ইগু যদি সাবস্ক্রাইব করো, বালা বালা নাটক পাইবায়, আমরারে পাইবায়। এরপরে খালি আমরা নায় না নি? ঈশা মিডিয়ার পুরা টিমে আজকু কাম করছি রে বাবা। 12 জন মানুষ, তারারও আরো আছলা তিনজন, বুঝছো নি? কাম করছি আমরা। আমরার ওগুতা সাবস্ক্রাইব করি আর আমরার লগে থাকবায়। এরে, খালি আমরা নায়, সিলেটর বড় বড় অভিনেতা, অভিনেত্রী অকলে কইছইন, ই চ্যানেলর মাঝে বুলে অভিনয় করবা, বুঝছো নি? তুমি তাইন তো নাটক বালা পাও, নাটক বালা পাইয়া নাটক দেখো, তুমি তাইন নাটক দেখা করি না নি, আমরা টেকা পাই রে ভাই, বুঝছো নি? অত তারা টেকা দিয়া আমরারে দি করাইছইন। তুমি তাইন যদি আমরারে বালা পাইতায় না, আমরারে যদি দেখতায় না না নি, তে তারা আমরারে পয়সা দি নাটক করাইলা না অনে। তুমি তাইন আছো করি আমরা আছি, বুঝছো নি? আমরা কষ্ট করি নাটক করি, আমরা নাটক দেখিও। আরো কি সুন্দর সিলেট ইউটিউব চ্যানেল, অউ যেগুর মাঝে দেখরায়, ওগুতা সাবস্ক্রাইব করিও, বুঝছো নি? সাবস্ক্রাইব করলে বালা বালা জিনিস অই যায়, বুঝছো নি? খালি নাটক আইন পাইবায়, সিলেটি সংস্কৃতির লগে থাকবায়, আমরার লগে থাকবায়, এরপরে সুনামিয়ার লগে থাকবায়, কটাই মিয়ার লগে থাকবায়, ও তারার লগে থাকবায়। তো বড়াই আইছে আড়ুয়া, এরে, তার বাপেরা তারে ফালাইয়া গেছে নি, স্টেশন বাদে কান্দি কান্দি আইয়া নি, আমরা হরি উঠছে। কোনো আইছে আফজল ওগু, আগু আইছে, তুই কুন থাকো, তুই কুন থাকো? ও, এবারে তোর হুয়া। আসসালামু আলাইকুম। বালা আছইন নি? আলহামদুলিল্লাহ, আমি বালা আছি। আপনারা অউ কি সুন্দর সিলেট ইউটিউব চ্যানেলটা, বুঝছইন নি? একটু আঙ্গুল উঙ্গুল দিয়া সাবস্ক্রাইব করিয়া রাখবা, like, comment, share করবা। যদি like, comment, share না করইন, নয়া নয়া নাটক পাইবা কিলান, বুঝছইন নি? তাইলে অউ চ্যানেলটা সাবস্ক্রাইব করিয়া লগে থাকবা। অখন আমার আফজলে কিচ্ছু কইবা, হুনউক্কা মন দিয়া। অয়, অয়, ঠিক কইছত। আসসালামু আলাইকুম। কি সুন্দর সিলেট ইউটিউব চ্যানেল আজকে কাজ করলাম, খুব বালা লাগলো। চ্যানেলটারে সাবস্ক্রাইব করিয়া রাখবা এবং নাটকটা দেখিয়া শেয়ার করবা, কমেন্ট করবা। আমরা কিলা করলাম, বাদ করলাম কি বালা করলাম, কমেন্টর মাধ্যমে জানাইবা। অয়। আর নেক্সট টাইম থাকি আমরা রেগুলার কাজ কররাম। এই যে সুনামিয়া, কটাই মিয়া, আব্দুল হাসিম, শাহিদ আলী, আর আমরা তো পুরা টিম ঈশা মিডিয়ার আছিউ। অয়। শেয়ার করবা এবং সাবস্ক্রাইব করিয়া রাখবা। অয়। সাবস্ক্রাইব না করলে আপনারা কিলান দেখতা? অয়। দেখিয়া রাখবা। ওটাও আপনারার গেছে আশা রইল। আসসালামু আলাইকুম। আসসালামু আলাইকুম। প্রিয় দর্শক, আমি আপনারার আক্কেল আলী। তো শিপুর আহাদ হিসাবে তো পরিচিত, আপনারা আক্কেল আলী হিসাবে চিনইন। আপনারা বালা আছইন, আলহামদুলিল্লাহ। দোয়া করি আপনারা সবসময় বালা থাকতা। আর আপনারার দোয়ায়, মায়ায়, ভালোবাসায় আমরা ইনশাল্লাহ ঈশা মিডিয়া পরিবার বালা আছি, প্রত্যেকেই বালা আছি। তো আপনারার গেছে এক এক সময় এক একটা দাবি লই আই। আজকে যে দাবিটা লই আইছি, এটা অইলো গিয়া, চ্যানেলর নাম অইলো কি সুন্দর সিলেট। এই চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। এই চ্যানেলো অখন থাকি আমরার নিয়মিত নাটক পাইবা, আমরার কটাই মিয়ার নাটক, আমার নাটক সহ আমরার পুরা ঈশা মিডিয়া গ্রুপর নাটক পাইবা। আরও সিলেটর মোটামুটি বালা বালা অ্যাক্টর যারা আছে, সবর নাটক পাইবা। তো সর্বপ্রথম যে নাটকটা যার আমরার, ই নাটকর নাম অইলো গিয়া মাইজি বাড়িত নাই। খুবই চমৎকার একটা গল্প আছিল। এইচ এম আইনুলর গল্প আপনারা মোটামুটি সবসময় জানইন যে এইচ এম আইনুল মানেই অইলো গিয়া আপনার কমেডি। খুব ফাটাফাটি একটা গল্প, ভালা লাগছে সারাদিন শ্যুট করিয়া। আপনারা চ্যানেলটা সাবস্ক্রাইব করবা, আমরার নাটকটা দেখবা, আর আপনারা মূল্যবান মতামতটা আপনারা কমেন্টর মাধ্যমে আমরারে জানাইবা। আমরা কিন্তু আপনারার কমেন্টর অপেক্ষা করি। এবং হয়তো অনেক সময় পরিস্থিতির কারণে আপনারার সব কমেন্টর ব্যাক করতে পারি না, কিন্তু আপনারার কমেন্টগুলা আমরা দেখি। এবং আমরার লাগি দোয়া করবা, আপনারার লাগিও দোয়া রইল। আমার মন্তাজ মিয়া কিচ্ছু কইবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। শুরুতেউ আমি ঈশা মিডিয়ার পক্ষ থাকি আপনাদেরকে অসংখ্য ধন্যবাদ। আজকে আমরা এমন এক চ্যানেলর নাটক করছি, চ্যানেলর নাম অইছে কি সুন্দর সিলেট। আশা করা যায় নাটকটা করছি, নাটকর নাম অইছে গিয়া মাইজি বাড়িত নাই। আসলে আমি ছোটো মানুষ, আমার খুব ভালা লাগছে। আমার বড় ভাই, আমার খান্দাত বুয়া আক্কেল আলী, তারপরে আমার আরো বড় ভাই শামীম এবং আমার উস্তাদও আছইন, আমরা সবে মিলিয়া করছি। আশা করা যায় আপনারার ভালা লাগবো। আর বিশেষ করি কইরাম যে আমরার নাটকগুলার মাঝে অনেক সময় ভুল ত্রুটি অয়, এগুলা আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর আপনারার বাদ ভালা মতামত আর কি কমেন্টর মাধ্যমে জানাইবা, যাতে আর কি আমরারে ভালা কমেন্ট করলে আর কি আমরা একটু উৎসাহ হয়। আর যেহেতু আর কি অল্প সময় আমি মন্তাজ আলী হিসাবে আপনারা আমারে মায়া করছইন, ওভাবে আপনারার মায়াত থাকতাম, আমার লাগি দোয়া করবা। আসসালামু আলাইকুম। আমরার শামীম ভাই ওরফে মতই খুব চমৎকার একটা ক্যারেক্টার করছইন আজকে। অবশ্য মাইর খাইছইন, প্রচুর মাইর খাইছইন আমার আতর। আজকে কিন্তু লাত্তি আইছে বড় ভাইরে, মানে ফালাইয়া লাত্তি আইছে, চড়ও খাইছইন। আমি ঝাড়ুর বাড়ি তো তাইন ঝাড়ুর বাড়ি খাইছইন, হকলে মিলিয়া চমৎকার একটা নাটক অইছে। আসলে আপনারা দেখলে বুঝবা নাটকটা কত সুন্দর অইছে। আপনারা ভালা লাগবো, আমরার আশা এবং বিশ্বাস। তো শামীম ভাই, আপনি কিছু বলেন। আসসালামু আলাইকুম প্রিয় দর্শক অকল। আসলে আমরা যারা নাটকে অভিনয় করি, আমরা সব আপনারার গেছে বন্দী। কারণ আমরা নাটক করাই লাগবো, আপনারা অত মায়া করইন আমরারে, ইটা জিনিস শুধু করার মতন নায়। আজকে যে চ্যানেলে নাটক করছি আমরা, চ্যানেলের নাম অইলো আপনার কি সুন্দর সিলেট। আর নাটকটা খুব সুন্দর নাটক। আমার এইচ এম আইনুল মামায় নাটকের স্ক্রিপ্ট লেখছইন, পরিচালনা করছইন, মাইজি বাড়িত নাই। ক্যারেক্টার তো আর ক্যারেক্টার অয়, আপনারা জানইন, আমার যে ক্যারেক্টার যে সময় দেওয়া অয়, আমি করি। কুনু সময় আক্কেল আলীয়ে মারইন আমারে, কুনু সময় মন্তাজে মারইন, কটাই মার মাইর খাওয়া লাগে। আমি মাইরের লাগি আছি আপনার রেডি। ও নাটকটা দেখবা, আর তার চ্যানেলটা সাবস্ক্রাইবার করবা। কি সুন্দর সিলেট চ্যানেলটা। আমরা এই যে নাটক করি, আমরা পুরা ঈশা মিডিয়ার টিম, আমার যে চ্যানেলের মালিক, তারার লগে আমরা আছি। আজকে নাটকটা দেখবা, আইবো আশা রাখি বাজারো। আমরার লাগি সবসময় দোয়া করবা, আমরা সুস্থ ভালা থাকতাম, আপনারারে আনন্দ রাখবার মতন যেন আমরা কিছু ভালা কাজ দিতাম পারি। আর আপনারার উপরে আমরার লাস্ট আশা অইলো, আমরারে কুনু সময় ছাইড়া যাইবা না, প্রিয় দর্শক। আসসালামু আলাইকুম। আমি মাঝখান দিয়া একটা কথা কই। কিছুদিন আগে একটা কমেন্টও লেখছইন একজন যে গাইঞ্জুরি শামীম, শামীম আপনার লগে থাকইন, এই জিনিসটা এইরকম। আজকে শামীম ভাই সামনে আছইন, জিনিসটা ক্লিয়ার অওয়ার দরকার, কারণ আপনারা সব আমরার প্রিয় মানুষ, আপনারা জানার দরকার আমরার সম্বন্ধে। শামীম ভাই কিন্তু তান মানে জীবনে, বাস্তব জীবনে কোনোদিন সিগারেটও খাইছইন না। এটা শামীম ভাই সামনে আমি কইরাম, তান জীবনে কোনোদিন এমনে হয়তো অভিনয়র লাগি দুই এক সময় দুই একটা টান দেওয়াইছি তানরে আমরা, এটা ক্যারেক্টারর কারণে, নাটকর স্বার্থে, কিন্তু তাইন বাস্তব জীবনে কোনোদিন সিগারেটও খাইছইন না, আর অন্য জিনিস খাওয়া তো দূরের কথা। যাই হোক, আমরা ভুল ত্রুটি অইলে আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আর আমরা